ފަތިސަނދުރުގެ ފެށުމާ މި ރާއްޖޭގެ މިހާތަނަށް ފިލްމް އިންޑަސްޓްރީގެ މި ނެރުނު ފިލްމްތަކާ އަޅުގަނޑު ދަންނަވާނީ ހާސްތަން ތަފާތެއް، އުޑާ ބިމާހާ ތަފާތެއް. އޮން ލޮކޭޝަނުގަ އޭނަ ކުރި މަސައްކަތާ ދެން އަޅުގަނޑު މި ފެނިގެން ދިޔައީ އޭގެ އެޑިޓިން ސްޓޭޖުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ގާތްގަނޑަކަށް ފިލްމުގެ ހަމަ 80% ވަރުގެ އެންމެ ބުރަ އެއް މަސައްކަތް ކުރަނީ ސިނާން. ޝޫޓުކޮށް ނިމުމަށް ފަހު ދެން އަންނަ މަސައްކަތްތައް ހަމަ ވަރަށް ބުރަ އިނގޭތޯ. އަޅުގަނޑުމެން ހީކުރީ ޝޫޓިންނޭ މީގަ ބުރަވާނީ. ހަގީގަތުގަ ޝޫޓިންގެ ފަހުން މި ކުރަން ހުރި މަސައްކަތްތައް ބުރައީ. އެގޮތުން އެޑިޓިން ވެސް ހަމަ ޑަބަލް ވެގެން މިދަނީ، ވިޖުއަލް އިފެކްޓްސް ވެސް ހަމަ ޑަބަލް މި ކުރަންޖެހެނީ. ދުވާލު އޭތި ޝޫޓް ކޮށްފަ އަޅުގަނޑުމެން މިހާރު މި ހަދާ ގޮތަކީ ސްކައި ރިޕްލޭސް ކުރަނީ ސްޓާ ފީލްޑެއް ލާ، މޫން ލާ ކޮށްފަ އޭތި މި ގެނެސްދެނީ ރޭގަނޑުގެ މަންޒަރެއް ގޮތަށް ގެނެއްސަ އަޅުގަނޑުމެން ޕޯސްޓުގަ ބަލާލާއިރު އެ މަންޒަރުގެ ނީދެ އެއްވެސް ވަރަކަށް ތަފާތެއް އެއީ ދުވާލު ޝޫޓްކޮށްފަ އިން މަންޒަރެއް ކަމެއް. ހަގީގަތުގަ މި ފަތިސަނދުރު ފެށުން މި އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މުޅިން އާ އެކްސްޕީރިއެންސެއް. ދެން އެގޮތުން މި ޑާކް ރެއިނުން މި ފިލްމު 3Dކޮށް އުފެއްދަން ނިންމުމަކީ ހަގީގަތުގަ ރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީ ލިބުނު ހަމަ ވަރަށް ބޮޑު ފަހުރެއް ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ. ސަބަބަކީ މިފަދަ ފެންވަރަކަށް މިފަދަ މަސައްކަތްތަކެއް ކޮށް، އަލަށް ތަޖުރިބާކޮށް، ބެލުންތެރިންނާ ހަމައަށް އެއްޗެއް ގެނެސްދިނުމަށް މަސައްކަތް ކުރުން އެއީ ހަމަ ގައިމުވެސް މިކަމަށް އެ ފަންނާނުން، ޑާކް ރެއިންގެ ފަންނާނުން ތިބި ޝައުގުވެރިކަން ހަމަ ދޭހަކޮށްދޭ އެއް ސަބަބެއް އަޅުގަނޑު ދަންނަވާނީ. ދިވެހިރާއްޖޭގަ ހަމަ ފުރަތަމަ ފިލްމެއް އަޅުގަނޑު ދަންނަވާނީ 3Dކޮށް މި ނެގޭ. 3Dކޮށް ފިލްމު ނެގުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ ކެލްކިއުލޭޝަންތަކެއް ހަދާން އެއްބައްތަރުގެ ދެ ކެމެރާ ޖައްސާގެން، އޭގެ ރޭންޖާ، ފޯކަސް ރޭންޖާ، ދޭތެރެ ހުންނަ ދުރުމިނާ މި ހުރިހާ އެއްޗެއް ކެލްކިއުލޭޓް ކުރެވިގެން ހަމަ ކޮންމެ ޝޮޓެއް ނެގިފަ އިނީ. ކޮންމެ ޝޮޓެއް ވެސް ހަމަ އެކަން އަޅުގަނޑު ވެސް ފާހަގަކުރަނީ. އަޅުގަނޑު މިސާލަކަށް މި އާދައިގެ ކެމެރާއެއް، އާދައިގެ ފިލްމެއްގެ މަސައްކަތް ކުރާ ކެމެރާ ކައިރިން މިހެން ބުނެލަންވާ ކްލޯޒަޕް އެއްޗެހި އަޅުގަނޑުމެން ހަމަ މި ފޫޓް، ވަކި ފޫޓެއްގެ ދުރުމިނުގަ ހުރެގެން ކެމެރާ ބުނަންޖެހޭ އެއްޗެހި ބުނުމާ، މި ކެލްކިއުލޭޝަންތަކަށް ބަލާން ވަރަށް ބުރަ މަސައްކަތެއް އަޅުގަނޑު. ކޮންމެ ޝޮޓަކަށް ހަމަ އެބަ ޖެހޭ ހަމަ މުޅިން ކެމެރާ އެޑްޖަސްޓް ކޮށް އެ ހުރިހާ ކަމެއް ކޮށްގެން. މި ފިލްމް މީ އަޅުގަނޑުގެ ފިލްމީ ކެރިއަރގަ ދެން އަނެއްހެން ބުނާކަން ވެއްޖެއްޔާ ކުރި ހަމަ އެންމެ ތަފާތު އެއް ތަޖުރިބާ. މީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މީން ދުވަހަކުވެސް ދެން މިކަހަލަ ފުރުސަތެއް އަނެއްކާވެސް އަވަސް މުއްދަތެއްގަ ލިބޭނެހެނެއް. އެއީ 3D ފިލްމެއް، ދިވެހި ފިލްމެއް 3D ފުރަތަމަ އަޅުގަނޑު ކުރި މަސައްކަތް މީ. އެހެންވެ މީ ހަމަ ވަރަށް ވަރަށް ތަފާތު ތަޖުރިބާއެކޭ ބުނާނެ. ދެން އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން މީގެ މި ފިލްމު ނަގަމުން ދިޔައީ ދެ ކެމެރާ ބޭނުންކޮށްގެން ނަގާތީ މި ކޮންމެ ފަހަރަކު ހަމަ ކޮންމެ ޝޮޓަކަށް ކެމެރާ ހަމަ ލެވަލްކޮށް ވަކި އެޑްޖަސްޓްމަންޓަކަށް ވަކި ޑިސްޓެންސެއްގަ ކެމެރާ އޮބްޖެކްޓާ ބަހައްޓާ މިކަހަލަ ވަރަށް ތަފާތު ކަންތައްތަކެއް ކުރަން ޖެހޭ. މި ފިލްމުގެ ވީއެފްއެކްސް ހަދާ މި ސިނާނުގެ އެހީތެރިކަމާއެކީގަ ދެން ހަމަ ވަރަށް ވަރަށް އަޅުގަނޑު ބުނާނެ އުނދަގޫ ބުރަ މަސައްކަތެކޭ މީ ހަމަ އަޅުގަނޑު ކުރެވުނު. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ގްރީން ސްކްރީން އަޅާފަ، ކްރޮމަކީ ކޮށްފަ، އަދި ސެޓް އެކްސްޓެންޝަން ހަދާފަ، އަދި އިތުރަށް ބައެއްކަހަލަ އޭރިއަލް ޝޮޓްތައް، ފިލްމު ބަލަމުން ދާއިރު ބައެއް ފަރާތްތަކަށް ހަމަ ނޭނގިވެސް ދާނެ އެއީ އަސްލު ބާއޭ ނޫނީ ސީޖީކޮށް ހަދާފަ ބާއޭ. އެކަހަލަ ތަފާތުތަކެއް ހަމަ ފިލްމުން ފެނިގެން ދާނެ. މީ އަޅުގަނޑުމެންނަށް ހަމަ މި ފިލްމް މޭކިންގ އައިސް ހުރި ވަރަށް ބޮޑެތި ކުރިއެރުންތައް އަޅުގަނޑު މި ފިލްމުން މި ފާހަގަ ކޮށްލަނީ. އެޑިޓްކޮށް ނިމުނީމަ ދެން އަދި ފެއްޓުނީ އަދި ބުރަ މަސައްކަތް އިނގޭތޯ. ދެން މި ޖެހުނީ މި ދެ ކެމެރާގެ އަނެއްހެން ބުނަންޏާ މި ކުލަތައް މެޗުކޮށް، އޭގެ މި ކަލަރ ޓެމްޕަރޭޗާއާ ހުރިހާ އެއްޗިހިތަކެއް އެއްވައްތަރު ކުރަން. އެއީ އޭރުން މި އެކަލަ ރެޑީ ވަނީ 3D ކުރުމަށާ ވިޝުއަލް އިފެކްޓްސްއަށާ އިނގޭތޯ. ދެން ހަމަ އަނެއްހެން ބުނަންޏާ ކޮންމެ ފްރޭމެއްގަ މީގަ އިންނާނެ އަޅުގަނޑު ބުނާނެ ހަމަ ކޮންމެ މި ފިލްމު ކޮންމެ ފްރޭމަކާ އިންނާނެ ކުޅެފަ. ކޮންމެ އަނެއް ފްރޭމެއްގެ ކަލަރ އިންނާނެ ހަދާފަ. ފިލްމުގެ ޕްރޮޑިއުސަރު މި މޮގާ އަދި ޑައިރެކްޓަރު ޝިފާއުގެ އެއްބާރުލުމާ މި ފިލްމުގަ މި މަސައްކަތްތައް އެހާ ލުއިކޮށް ވާހަކަ އެހާ ބުރަ މަސައްކަތެއް ނުވެސް މީހުންނަށް އެއީ އެހާ ބުރަކަމެއް ކަމަށް ނާންގާ، އެމީހުން ހިތްހަމަޖައްސާގެން ހުރިހާ އެކްޓަރުން ވެސް އެއްކޮށް ގޮވާގެން މަސައްކަތްކޮށް މި ފިލްމުގެ މަސައްކަތް ނިންމާތީ ހަމަ އަޅުގަނޑު ވަރަށް އުފާކުރަމޭ. މިހެން އަޅުގަނޑު ދަންނަވަންޖެހޭ އަޅުގަނޑަކީ މި ފަތިސަނދުވަރު ފެށުން މި ފިލްމުގެ ކުރިން ފަތިސަނދުވަރު ކިޔާ ފިލްމެއް ހެދި އިރު، އެއިރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ އެ ސްޓޫޑިއޯ ކަމަށްވާ ސްލޭމް ސްޓޫޑިއޯ. ސްލޭމް ސްޓޫޑިއޯ މި ފިލްމް ހަދަން ވެގެން އޭރު އަޅުގަނޑުމެން މި ރާއްޖޭ ޓެކްނިކަލީ އޮތް ހިސާބުން ބަލާއިރު ހަމަ ހަތަރު ފަސް ހައެއްކަ ކޮމްޕިއުޓަރު ގެނެސްގެން އެ އިފެކްޓްތައް ހަދަން މަސައްކަތް ކުރަން ޖެހުނު ގޮތާ، އެތައް ބައެއްގެ މަސައްކަތުން އެ އިފެކްޓްތައް ހަދަން ޖެހުނީ. އޭރު އެކަމުގައި ވަރަށް މަދު އިފެކްޓް ކޮޅެއް އަޅުގަނޑު ދަންނަވާނީ އޭރުގަ. އެއީ އޭރަކު އަޅުގަނޑުމެންގެ ރާއްޖެ ތަރައްގީވެފަ މިންވަރަށް މާ މޮޅެތި މީހުންނެއް ނޫފެދޭ މިކަމަކަށް. އެހެންކަމުން ދެން އަޅުގަނޑު އެންމެ އުފާވީ ފަތިސަނދުވަރު ފެށުން މި ފިލްމު އެބަ ޖެހޭ އެ ފިލްމަށްވުރެ އޭރަށްވުރެ މިހާރު ރާއްޖޭގެ މި ޓެކްނިކަލް ފެންވަރު މިސާލަކަށް މި ސިނާންމެން ކަހަލަ ކުދިންގެ މަސައްކަތް އެއީ ދައްކުވާ ދޭން. މި ފިލްމު. އެހެންވީމަ އަޅުގަނޑު އެންމެ ހިތްހަމަޖެހުނު ކަމަކީ މި ފިލްމު ހެދިއިރުވެސް ޑައިރެކްޓަރުވެސް ޕްރޮޑިއުސަރުވެސް ބޭނުންވީ ފިލްމުގެ ބޮޑަށް ހަމަ ފަތިސަނދުވަރު މިނަމުން އިންނަ ކަމަށް ވަންޏާ އާއްމުން ބަލާގަންނާނީ. އަދި އަމުދުން 3D ފިލްމަކަށް ވެފަ ބަލާގަންނާނީ މީގަ ވަރަށް ރަނގަޅު އިފެކްޓްތަކެއް ހުރިއްޔާ. ވަރަށް އާދޭހާއެކު އެންމެ ފަހު ފަހަރު މި ބުނަނީ. ކޮން އާދޭހެއް ކުރާކަށް؟ ދެނެއް ނުކުރާނަން. ދެން ހަމަ އަންދާލާ.